영월군이 노후화된 유기동물 보호시설 신축을 위한 대상지를 공모합니다. 사업 대상지의 조건은 주민 동의를 받은 마을로 법령상 동물보호시설 입지 제한이 없고 부지 면적이 1,500제곱미터 이상이며 효율적인 운영을 위해 농업기술센터로부터 거리가 12km 이내입니다. 동물보호시설은 50마리 수용이 가능한 80제곱미터 규모의 건축물로 사육실과 격리실, 오수처리 시설 등이 포함됩니다. 영월군은 오는 27일까지 각 읍면사무소에서 공모 신청을 받으며 선정되면 운영 인력 2명을 해당 마을 주민으로 고용한다는 계획입니다.